엄마, 이제 저희도 사정이 좀 있으니까 그 집은 그냥 정리하세요. 아들의 목소리는 언제나처럼 담담했습니다. 그래서 더 아팠습니다. 마치 오래전부터 준비해온 말을 꺼내놓듯 그 말에는 아주 작은 망설임조차 묻어있지 않았습니다. 수화기를 내려놓은 제 손이 파르르 떨리고 있었어요. 전화기는 이미 제 역할을 다 했는데도 한참을 그 차가운 플라스틱을 붙잡고 서 있었습니다. 온몸에 피가 빠져나가는 기분. 세상의 모든 소리가 한순간에 멎어버린 듯한 이명. 그 정막 속에서 제 손에 들린 낡고 빛바랜 편지 한 장이 바스락거렸습니다. 엄마, 나 커서 돈 많이 벌면 큰 집 사줄게. 초등학교 1학년, 고사리 같은 손으로 꾹꾹 눌러 쓴 글씨. 받침도 틀리고 줄도 맞지 않았지만 그 안에 담긴 마음만큼은 세상 무엇보다 반듯하고 따뜻했지요. 저는 그 약속 하나를 부적처럼 품고 한평생의 모진 비바람을 버텨왔는지도 모릅니다. 그런데 이제 그 약속이, 그 순수했던 마음이 날카로운 유리 조각이 되어 제 심장을 헤집고 있었습니다. 먼저 간 남편의 빈자리는 살아보니 생각보다 훨씬 크고 또 시리도록 추웠습니다. 남편은 제 손을 잡고 늘 말했었죠. 당신 손에 물 한 방울 안 묻히고 살게 해줄게. 그 약속을 지키지 못한 게 미안하다며 눈을 감던 그 사람. 갓 30을 넘긴 젊은 아내는 하루아침에 과부가 되었고 어린 아들은 아버지를 잃었습니다. 슬퍼할 겨를 주저앉아 울 시간조차 사치였지요. 제 곁엔 제 손길만을 기다리는 어린 아들 녀석이 있었으니까요. 엄마, 아빠는 어디 갔어? 왜 안 와? 그렁그렁한 눈으로 묻는 아들을 끌어안으며 저는 다짐하고 또 다짐했습니다. 내가 2배로, 3배로 사랑해주리라. 세상의 어떤 비바람도 이 아이만큼은 막아주리라. 그날부터 제 삶은 전쟁이었습니다. 새벽 4시면 일어나 뜨거운 밥에 정성껏 속을 채워 김밥을 말았습니다. 밥솥에서 피어오르는 김에 얼굴이 땀으로 젖어도 아들 얼굴에 웃음꽃이 피어날 것을 생각하면 힘든 줄 몰랐습니다. 한겨울 살을 내는 칼바람이 부는 시장 좌판에 앉아 발을 동동 구를대면 서러움에 눈물이 핑돌기도 했습니다. 제 손등은 세월과 노동에 터지고 갈라져 지도가 되었고 기름 냄새 밴 옷은 빨아도 지워지지 않았습니다. 어느 날인가 아들이 학교에서 얻어맞고 울며 들어온 적이 있었어요. 아비 없는 자식이라고 놀림을 받았다더군요. 그날 밤 저는 아들을 재워놓고 소리 죽여 한참을 울었습니다. 내 탓인 것만 같아서, 내가 부족해서 내 귀한 자식이 상처를 받는구나 싶어서 다음 날 저는 더 단단한 사람이 되기로 마음먹었습니다. 돈이 없어 무시당하지 않도록, 배경이 없어 기죽지 않도록 내 아들만큼은 세상 앞에서 당당하게 만들겠다고. 그렇게 제 손마디는 점점 굵어졌고 예뻤던 얼굴엔 검버섯이 피었지만 아들은 제 세상의 태양처럼 밝고 건강하게 자라주었습니다. 힘들지 않았다면 거짓말이겠지요. 하지만 제 더미 속에서도 꽃은 피어나는 법이었습니다. 제게는 고단함을 잊게 할 순간들이 밤하늘의 별처럼 밝혀 있었습니다. 처음으로 엄마라고 불렀을 때의 기쁨, 삐뚤빼뚤한 글씨로 세상에서 우리 엄마가 제일 예뻐요 라고 써준 편지를 받았을 때의 감동, 그리고 대학교 합격증을 들고 와 제품에 땀범벅이 된 채로 안겼을 때의 그 벅찬 희열. 엄마, 다 엄마 덕분이야. 그 한마디에 제 평생의 고생이 눈 녹듯 사라지는 것 같았습니다. 그 모든 순간들이 제가 살아있음을 느끼게 했습니다. 제 고단했던 삶의 유일한 이유이자 가장 큰 보상이었습니다. 아들이 장성하여 어엿한 며느리까지 얻어 결혼을 시키던 날, 저는 남편의 영정사진 앞에서 한참을 울었습니다. 여보, 나 잘했지? 우리 아들
이렇게 훌륭하게 잘 키워냈어. 당신도 하늘에서 보고 있지? 제 이름으로 된 이 작은 집에서 신혼살림을 시작하는 아들 내외를 보며 이제야 제 인생의 무거운 짐을 다 내려놓은 것만 같아 마음이 놓였습니다. 며느리가 끓여주는 국을 처음 받아보던 날 어색했지만 참 따뜻했습니다. 손주가 태어나 제 품에 처음 안기던 날 세상 모든 것을 다 가진 기분이었습니다. 저는 그저 이 아이들이 알콩달콩 행복하게 사는 모습을 지켜보는 것만으로도 배가 불렀습니다. 그런데 그 아들이 이제 제게 나가달라고 합니다. 당신들 살림이 커지고 손주까지 생겼으니 이 좁은 집을 팔아 더 넓은 아파트로 가야 한다고요. 아이의 미래를 위해서, 더 좋은 교육 환경을 위해서라고 했습니다. 그 말은 너무나 합리적이고 타당해서 저는 아무런 대꾸도 할 수 없었습니다. 처음엔 머리를 한 대 세게 맞은 것처럼 멍했습니다. 서운함을 넘어선 배신감에 밤마다 찬물을 들이켜야 겨우 잠이 들었지요. 내가 너를 어떻게 키웠는데 네가 어미한테 이럴 수 있느냐. 원망 섞인 말이 목구멍까지 차올랐지만 차마 뱉어내지는 못했습니다. 아들의 앞길에 걸림돌이 되고 싶지는 않았으니까요. 하지만 며칠을 뜬 눈으로 지새우고 나니 이상하게도 분노는 서서히 가라앉고 그 자리에 거대한 허무함이 파도처럼 밀려왔습니다. 내가 그동안 필사적으로 붙잡고 있던 건 아들의 변치 않는 사랑이 아니라 어쩌면 내가 끝까지 믿고 싶었던 착한 아들의 환상이었을지도 모른다는 생각이 들었습니다. 그걸 이 나이가 되어서야 이제 알겠더라고요. 내 모든 것을 바쳐 키운 아들의 세상 속에서 늙고 병든 어미의 자리는 점점 작아져 결국엔 사라지고야 만다는 것을요. 텅 빈 집, 식어버린 밥상 앞에서 혼자 숟가락을 들 때마다 아들의 세상에서 저는 이미 이방인이었음을 깨닫습니다. 집을 내놓기 위해 부동산에 연락을 하고 옷가지 몇 개와 낡은 앨범이 전부인 제 짐을 정리하던 며칠 뒤였습니다. 그날은 유난히 비가 많이 내렸습니다. 텅 빈 집에서 창밖을 보는데 빗물에 젖어가는 우편함에 작은 소포 하나가 꽂혀 있는 것이 보였습니다. 보낸 사람은 아들이었습니다. 가슴이 철렁 내려앉았습니다. 이 와중에 또 무슨 말을 하려는 걸까? 재촉하려는 걸까? 두려운 마음으로 소포를 열자 그 안에는 낡고 색이 바른 사진 한 장과 정성껏 접은 손편지가 들어있었습니다. 사진 속에는 젊은 시절의 저와 남편, 그리고 제 품에 안겨 세상 행복하게 웃고 있는 어린 아들의 모습이 담겨 있었지요. 떨리는 손으로 편지를 펼쳤습니다. 아들의 글씨가 빗물처럼 번져 보였습니다. 엄마, 미안해요. 이 말을 하는 것이 너무 늦었고 너무나 부끄럽습니다. 저도 한 아이의 아버지가 되어 캄캄한 밤 아이가 열이라도 나면 어쩔 줄 몰라 발을 동동 구르며 밤을 새워보니 이제야 엄마의 마음을 아주 조금은 알 것 같습니다. 제가 열병을 앓던 밤 뜬 눈으로 제 머리를 쓰다듬어 주시던 엄마의 거칠었던 손길이 이제야 생각납니다. 그땐 제 가족, 제 아이의 미래만 생각하는 어리석고 이기적인 아들이었습니다. 더 넓은 집, 더 좋은 환경만이 행복의 전부라 믿었습니다. 하지만 엄마도 제 소중한 가족이라는 걸 너무 늦게 깨달았습니다. 엄마가 없는 큰 집이 무슨 소용이 있겠습니까? 정말 죄송합니다, 엄마. 그날 저는 아들의 편지를 가슴에 끌어안고 어린아이처럼 한참을 소리내어 울었습니다. 아들을 향했던 원망과 서러움, 내 인생에 대한 허무함이 뜨거운 눈물과 함께 봄눈 녹듯 그렇게 스르르 녹아내리는 것 같았습니다. 사람이란 참 이상하지요. 그렇게나 미워하면서도 핏줄이란 게 뭔지 끝내 온전히 미워할 수는 없는 존재인가 봅니다. 내 속으로 낳은 자식이라서 더 그런가 봅니다. 이제는 그냥 그렇게 생각하기로 했습니다. 그래, 너도 너만의 가정을 지키기 위해 세상의 비바람과 맞서며 아등바등 애쓰고 있었겠지.
아이를 키우는 부모의 마음은 다 똑같이 서툴고 불안한 법이니까. 너도 진짜 부모가 되어봐야 내 마음을 아는 거겠지. 그래, 너도 부모가 되어봐야 한다. 어쩌면 그것이 제가 제 아들에게 줄 수 있는 마지막 가르침이자 제 고단했던 인생을 향한 가장 큰 위로, 그리고 아들에게 주는 가장 깊고 너그러운 용서일지도 모르겠습니다. 저는 내일 아들에게 전화를 걸어볼 생각입니다. 집을 팔지 않아도 괜찮다고, 그저 너희 가족이 행복하면 그걸로 되었다고 말해주렵니다.